Hello friends, notun eta video le welcome janaisu. Aji je hetu ditiyo apnar bihu hoy, to je hetu apnake sobei jane aji manu bihu. Mo prothomote moi ma khewa koilo, je hetu tar pisot jam aidata. Tar pisot breakfast kori ako gaole jam, mane hewa korim soboke. Soboste prothom prothom hoyeche. Apnar agote koisilu mo. Beya lagise. To video endlo sai thakibo. To ma khewa koilo etia mae dehar gan upohar ta anise re haela. Hey, yes, এতে মারবা কি পাইছে একবার পাত পা মায়ে মুখানে গামোছা এটা আনিছে এবাৰ তো বিহুত মারিব লাগিব তো গামোছা লাগি কি মজা লাগিছে লাগিছে ন এই পাটৰ বুলে কাটি পাত আৰু কাটি পাত বুলে তাৰ পিছত এনিৱে মানে প্ৰথমবাৰ মই গামোছা পাইছো মারবা খুব বেছি ভাল লাগিছে ধন্যবাদ তো এতিয়া মই গৈলা আইতাটা তাৰ পিছত আইতা হেৱা কৰি তাৰ গামলে উলাম সাতে বহুত মজা লাগিছে মই গম পাই নাছিল মায়ে যে মানে মোৰ কাৰণে এটা উপহার লৈ থৈছে বুলি মানে ইমান ধুনিয়া গামোছা এটা পাইছো এটো মাৰ মানে বহুত বহুত বেছি ভাল লাগিছে আইটা কাৰণে হৰুমা গিফটা লৈ দিছো আজিকে যেহেতু সেৱা কৰিলো আইটা গলো তো যেহেতু আইটা আইটা ইয়াৰ আহিলো আইটা সেৱা কৰিলো চাইছেনে এক্সেক্ট মোৰ মাৰ দিছিল ন মোৰ মাৰ মাহি তো মানে একদম মোৰ মাৰ দিছিল হয় যেহেতু সেৱা কৰিলো এতিয়া বৰহুন পুৰা পুৰা মানে বেয়াকে বৰহুন দিছে A few minutes later. So itia goyasu moi deha yama goyasu ami gaonle. Ye to ahi palu gaonle. Itia mane botar bormar pa ahi palu bolai. Eya sok amar niyomote apna tamul pan logot 10 taka man aru logot mane kapur ba gamusa jehetu botar bormar karone ke dangor borma. Aru heya. Abra. Nei. Yeah, dek. Pura. Pura bolli kolle hene mane last koye bol. Dekha bolli kolle mane phuti pai. To aje nai. Ki khaye tamul khaye ase. Pura noy ki hoy. He watu koilo. A few minutes later. Je to age mahote goy ase aru moi pasine lahela goy asu karon petrol bhalu ga nai. Ale khuskai asu. To aje aidala goilo. Hewa lo bole. Ako yate ami khilibo aisilu bahut. I saw Savagan. No, pardon, Baman. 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 What you doing? I'm going to go. A few minutes later. সাত ভাল বোয়া নাই মানে তো যে কি কৰো জানো মানে এন্টাসিটো খালো খোৱাৰ পিছত অলপ আৰাম পাইছো কিন্তু মানে হলেও মানে ভাল লগা নাই একদম পই বমি টাইপ লাগি আছে আৰু গাহৰি মাংস অলপ বেছি খাই দিলো তো মই ভিডিও বেছি দি হলে নকৰো আৰু কাৰণ মানে ভাগৰ লাগিছে দিনটো খুস্কাইলো খুস্কাই তাৰ পিছত আকৌ মানে আছিল কামকেইটা কৰিলো
মই ভিডিও বেছি দীঘলীয়া নকৰোঁ আৰু আজিৰ ভিডিঅ' ইমানতে এণ্ড কৰিব লৈছোঁ। টিল এণ্ড বাই বাই, টেক কেয়াৰ এণ্ড গুড নাইট।